హాయ్ అండి. అందరికీ నమస్తే. మా కుషల్ గాడిని వాళ్ళ అమ్మమ్మ గారి ఊరు నుండి ట్రైన్‌లో తీసుకొస్తున్నప్పుడు చాలా అల్లరి చేశాడండి బాబు. ఏంటి అంత బుద్ధిగా కూర్చున్నాడు అనుకుంటున్నారా మావోడు? కాదండి బాబు. సీట్‌లో నుంచి దిగి అటు ఇటు వెళ్ళిపోతున్నాడని వాడి గోల భరించలేక నేను వాళ్ళ అమ్మ వాడికి అడ్డంగా సూట్‌కేస్ అడ్డం పెట్టేసాం. వాడు ఎటు ఎళ్ళాలో తెలియక అలా కూర్చున్నాడు. చూడండి ఎలా కళ్ళెగరేస్తున్నాడో నా ఇంక చూసి అడ్డం పెట్టేసాను సూట్‌కేసు. మధ్యలో ట్రైన్ చాలా సేపు ఆగిందండి. మరి మావోడు ఖాళీగా ఉండడం అస్సలు ఇష్టం ఉండదు కదా! అందుకే ట్రైన్‌లో కూడా ఎక్సర్‌సైజ్ చేస్తున్నాడు. చూడండి వాళ్ళ నానమ్మ ఎలా నవ్వుతుందో. ఇంతకీ వీడి ఎక్సర్‌సైజ్ కారణం ఏంటో తెలుసా? వీళ్ళమ్మ "నాకన్నా పొడుగ్గా అవ్వాలిరా నువ్వు" అందంట. అందుకనే ఇప్పటి నుంచి ప్రయత్నాలు స్టార్ట్ చేసేసాడు మావోడు.